폐섬유증, 폐섬유화증, 특발성 폐섬유증, IPF, 간질성 폐질환, 섬유화증의 호흡곤란으로 낮아지는 산소 포화도에 폐섬유증, 숨참시도탕의 복용으로 낮아진 산소 포화도를 높여드리기에 고통스러워하시는 폐섬유증 환자분들을 위해 공동연구를 제안합니다. 폐섬유증의 심각도와 호흡곤란의 정도는 일치하지 않습니다. 물론 폐섬유증 초기 환자분들은 호흡곤란의 증상이 거의 없습니다. 폐섬유증 환자분들께서 호흡곤란을 느끼실 정도가 되면 폐의 섬유화가 이미 중기 정도로 진행된 이후입니다. 폐섬유증 말기 환자분들의 호흡곤란은 심하십니다. 즉, 대체적으로는 초기에는 호흡곤란이 없으시다가 말기에는 심각한 호흡곤란을 느끼십니다. 다만 폐섬유화의 진행도와 호흡곤란의 정도가 반드시 일치하지는 않습니다. 따라서 폐섬유증의 심각도를 호흡곤란의 정도만으로 파악할 수는 없습니다. 또한 호흡곤란의 정도와 산소 포화도가 일치하지 않습니다. 호흡곤란을 거의 못 느끼신다 하셔서 산소 포화도가 정상 이상이거나 호흡곤란을 심각하게 느끼신다고 하셔서 산소 포화도가 심각하게 낮지는 않습니다. 다만 대체적으로 호흡곤란의 정도와 산소 포화도의 상관성은 유의미합니다. 또한 다국적 제약회사의 노력에도 불구하고 심각한 부작용을 동반하는 항섬유화제의 복용으로 폐섬유화의 진행은 25에서 50% 증가의 효과만 기대할 수 있는 기존 의료의 한계로 폐섬유증 환자분들의 공포감은 커질 수밖에 없습니다. 폐섬유증 환자분들의 호흡곤란은 점차적으로 심각해질 수밖에 없습니다. 더불어 호흡곤란의 정도와 반드시 일치하진 않지만 산소 포화도는 점차적으로 낮을 수밖에 없습니다. 따라서 한번 발생한 섬유화는 되돌릴 수 없기에 폐섬유증의 호흡곤란은 나빠질 수밖에 없으며 점차적으로 폐 기능이 저하될 뿐만 아니라 필연적으로 산소 포화도는 떨어진다라는 기존 의료는 말씀하십니다. 그러나 이러한 폐섬유증 환자분들이 심각해지는 호흡곤란과 산소 포화도를 숨참시도탕의 복용으로 호흡곤란의 증상 완화뿐만 아니라 증상 호전과 더불어 낮아지는 산소 포화도의 객관적 수치가 높아질 수 있도록 도와드립니다. 한번 발생하면 어찌할 수 없이 산소 포화도 저하의 호흡곤란으로 사망에 이를 수밖에 없다라고 알려진 폐섬유증의 공포감으로 고통스러워하시는 환자분들을 위해 의료법의 모순적 행운으로 과학기술 산물인 금사기를 독점하고 있는 양의학의 공동연구를 제안합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.